我弟弟趁着暑假去参加了一个夏令营，认识了很多新的小朋友。 좋은데요? 새로운 친구도 알고 새로운 지식도 늘고 동생이 여름방학을 알차게 보냈네요. 是啊，他打电话跟我说，从其他小朋友那里学到了很多新的知识，还说以后要更加努力学习，否则就会变成井底之蛙。 동생이 철든 것 같아요. 수많은 책을 읽는 것은 수많은 곳을 간 것과 같다라는 뜻을 이해해야만 井底之蛙 하지 않을 수 있다는 것을 아네요. 井底之蛙는 장자, 추수에 나오는 말입니다. 어느 날 우물안 개구리 한 마리가 동해 거북이를 만났습니다. 개구리는 거북이에게 내가 얼마나 즐거운지 보세요. 우물 안에서 자유롭게 수영할 수도 있어요. 세상에 이곳보다 좋은 곳은 없을 거예요 라고 말했습니다. 이에 거북이는 개구리에게 바다를 본 적 없냐고 물었고 개구리는 바다가 내 우물보다 커요? 라고 반문했습니다. 거북이는 바다는 굉장히 깊고 넓어 가뭄이든 홍수든 영향을 미치지 못하지 이것이 바다의 큰 즐거움이라네 라고 답했습니다. 거북이의 말에 우물안 개구리는 놀라 멍해졌고 그제서야 자신의 지식이 얼마나 얕은지 알았습니다. 여기에서 井底之蛙라는 말이 유래했습니다. 现在社会发展这么快，只有不断的学习才能避免成为井底之蛙。 맞아요. 대학을 졸업해 사회에 진입했어도 책을 많이 읽어야 해요. 그럼 함께 발음 연습을 해볼까요? 井底之蛙, 井底之蛙. 井底之蛙, 井底之蛙. 다음으로 각 글자의 뜻을 알아보겠습니다. 井은 우물을 말합니다. 底는 바닥을 뜻합니다. 蛙는 개구리를 뜻합니다. 井底之蛙란 우물 바닥에 사는 개구리란 뜻으로 식견이 좁고 거만하게 잘난 척하는 사람을 비유합니다. 我试着来用井底之蛙造句吧。 他第一次到上海的时候，被大城市的繁华惊呆了。很多从前没有见过的新事物，让他觉得自己就像是井底之蛙。他第一次到上海的时候，被大城市的繁华惊呆了。很多从前没见过的新鲜事物，让他觉得自己就像是井底之蛙。 마지막으로 오늘 공부한 고사성어를 복습해 봅시다. 井底之蛙, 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 井底之蛙. 오늘 배운 井底之蛙 모두 알겠죠? 그럼 다음에 만나요. 再见.